އައްސަލާމް ޢަލައިކުމް. ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީގެ ޕޮޑްކާސްޓް ސީރީޒްގެ ފަސްވަނަ އެޕިސޯޑަށް މަރުޙަބާ. މިއަދުގެ މި އެޕިސޯޑްގަ މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ ވަޒީފާއާ ބެހޭ ގާނޫނުން ލާޒިމް ކުރާ އެކި އެކި ޗުއްޓީތަކަށް. އެގޮތުން މިއަދުގެ މި އެޕިސޯޑްގަ އަޅުގަނޑާއެކު ބައިވެވަޑައިގަންނަވަނީ ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީގެ ލީގަލް އޮފިސާ ޙައްވާ ޝާޒްލީން. ވަރަށް ބޮޑަށް މަރުޙަބާ މިއަދުގެ އެޕިސޯޑްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގެންނެވީތީ. މަރުޙަބާ. ވަޒީފާއާ ބެހޭ ގާނޫނުން އެބަ ލާޒިމް ކުރޭ މުވައްޒަފުންނަށް ކޮންމެ އަހަރަކުވެސް ޗުއްޓީ ދޭން ޖެހޭނެ ކަމަށް. އެގޮތުން މުވައްޒަފަކު ކިތައް އަހަރުވުމުންތޯ މި ޖެހެނީ ޗުއްޓީ ދޭން؟ އާދެ، މި ގާނޫނުގަ އެބަ ބަޔާންކުރޭ މި ޗުއްޓީގެ ބާވަތްތަކެއް. އޭގެ ތެރޭގަ މި ހިމެނެނީ އަހަރީ ޗުއްޓީ، އާއިލީ ޒިންމާގެ ޗުއްޓީ، ވިހެއުމާ ގުޅިގެން އަންހެން މުވައްޒަފުންނަށް ދޭ ޗުއްޓީ، ދަރިއަކު ލިބުމުން ފިރިހެން މުވައްޒަފަކަށް ދޭ ޗުއްޓީ، އަދި މި ދަރިއަކު ހިތާނަ ކުރުމާ ގުޅިގެން ދޭ ޗުއްޓީތައް. ދެން މީގެ ތެރޭގަ މި އަހަރީ ޗުއްޓީ މި ދެވެނީ މި މުވައްޒަފަކު ހިދުމަތްކުރާތާ މި އަހަރު ވުމުން 30 ދުވަހުގެ ޗުއްޓީއެއް. މި ޗުއްޓީ މި ދެވެނީ މުސާރަ ލިބޭ ގޮތަށް. ދެން އެއް އަހަރު ނުވާ މުވައްޒަފަކަށް ވެސް ޗުއްޓީ ލިބޭނެތޯ؟ ވަޒީފާއާ ބެހޭ ގާނޫނުގަ މި ބަޔާންކުރަނީ އަހަރު ވުމުން ޗުއްޓީ ދޭ ގޮތަށް. އެހެންނަމަވެސް، މި ވަޒީފާ ދޭ ފަރާތުން މުވައްޒަފާ ދެމެދު އެކުލަވާލެވޭ އެއްބަސްވުމެއްގެ ދަށުން އަހަރު ނުވަނީސް މި އަހަރީ ޗުއްޓީގެ ގޮތުގަ މި ބަޔާންކުރާ 30 ދުވަހުގެ އިތުރަށް ވެސް ދެވިދާނެ ޗުއްޓީ. ދެން މުވައްޒަފަކު ބަލިވެއްޖެނަމަ ސަލާމް ބުނުން މި އިންނަނީ ގާނޫނުގަ ކިހިނެއްތޯ ބަޔާންކޮށްފަ؟ މި ސަލާމްގެ ޗުއްޓީގެ ގޮތުގަ މުވައްޒަފަކު ހިދުމަތްކުރާ ކޮންމެ އަހަރަކު 30 ދުވަހުގެ މި ސަލާމްގެ ޗުއްޓީއެއް އެބަ ދެވޭ. ދެން މި ސަލާމްގެ ޗުއްޓީ މި ދެވެނީ 30 ދުވަހުގެ ތެރެއިން މި 15 ދުވަސް މެޑިކަލް ސެޓްފިކެޓަކާ ނުލާ، ދެން ބާކީ މި އިންނަ 15 ދުވަސް މެޑިކަލް ސެޓްފިކެޓަކާ އެއްކޮށް. ދެން މެޑިކަލް ސެޓްފިކެޓް ހުށަހަޅަން މި ޖެހެނީ މި ވިދިވިދިގެން ދެ ދުވަހަށް ވުރެން އިތުރަށް ސަލާމް ބުނާ ކަމަށް ވާނަމަ. ދެން ވިހެއުމާ ގުޅިގެން މުވައްޒަފުންނަށް މި ދެވެނީ ކިތައް ދުވަހުގެ ޗުއްޓީއެއްތޯ؟ މި ވިހެއުމާ ގުޅިގެން އަންހެން މުވައްޒަފަކަށް މި ދެވެނީ މި 60 ދުވަހުގެ ޗުއްޓީއެއް. ދެން ވިހެއުމާ ގުޅިގެން ލިބޭ ޗުއްޓީގަ އިންނަ މުއްދަތުގަ މި ވަޒީފާގެ އެއްބަސްވުމުގެ ދަށުން އޭނައަށް މި ލިބިދޭ ހައްގުތަކާ އިނާޔަތްތަކާ މަގާމުގެ ކުރިއެރުން ލިބުން ފަދަ ހައްގުތައް އޭނައަށް ލިބިގެންވޭ. ދެން ބަލިވެ އިނުމުގެ ސަބަބުން ނުވަތަ ވިހެއުމުގެ ސަބަބުން ވަޒީފާއަށް ނިކުތުމަށް އޭނާގެ ސިއްހީ ހާލަތު ތަން ނުދޭ ކަމަށް ނުވަތަ އޭނާގެ ދަރިފުޅު ބައްޔެއް ވެއްޖެނަމަ 28 ދުވަހުގެ ޗުއްޓީއެއް އެބަ ދެވޭ، އެއީ މެޑިކަލް ސެޓްފިކެޓް ހުށަހެޅުމުން. ދެން މި 28 ދުވަސް ވިހެއުމުގެ ކުރިން އަދި ވިހެއުމަށްފަހު ނެގިދާނެ. ދެން އަނބިމީހާ ވިހެއުމުން ކިތައް ދުވަހުގެ ޗުއްޓީއެއްތޯ މި ލިބިގެން ދަނީ؟ އަނބިމީހާ ވިހެއުމުން ތިން ދުވަހުގެ ޗުއްޓީއެއް މި ލިބިގެން ދަނީ. ދެން ބައެއް ފަރާތްތަކުން މި ސުވާލު އެބަ ކުރޭ، ސިވިލް ސާވިސް މުވައްޒަފުންނަށް ނުވަތަ ދައުލަތުގެ ނުވަތަ މި މިނިވަން މުއައްސަސާތަކުގެ މި މުވައްޒަފުންނަށް ވެސް އެބަ ދެވެޔޭ އެއްމަސް ދުވަހުގެ ޗުއްޓީއެއް. ގާނޫނުގަ މި ބަޔާންކުރާ މި ދަރިއަކު ލިބުމުން ފިރިހެން މުވައްޒަފަކަށް މި ލިބެނީ ތިން ދުވަސް. އެހެން ނަމަވެސް ވަޒީފާ ދޭ ފަރާތަށް އިހްތިޔާރު ލިބިގެން އެބަވޭ މި އެއަށްވުރެ އިތުރަށް ދިނުމަށް ވެސް. ދެން ދަރިއަކު ހިތާނަކޮށްފިނަމަ ކިތައް ދުވަހުގެ ޗުއްޓީއެއްތޯ މި ލިބިގެން ދަނީ؟ ދަރިއަކު ހިތާނަ ކުރުމާ ގުޅިގެން މި ދެވެނީ ފަސް ދުވަހުގެ ޗުއްޓީއެއް. ދެން މި ދެވެނީ ބަންދު ދުވަސްތައް ހިމަނައިގެން. އެހެން ނަމަވެސް އަހަރީ ޗުއްޓީގަ ހުންނަ މި މުވައްޒަފަކަށް ރަސްމީ ބަންދު ދުވަސްތައް ނުހިމަނާ 30 ދުވަހުގެ ޗުއްޓީ އެބަ ލިބިދެވޭ. ދެން އާއިލީ ޒިންމާގެ ޗުއްޓީގެ ގޮތުގަ ކިތައް ދުވަސްތޯ މި ލިބެނީ؟ އާއިލީ ޒިންމާގެ ޗުއްޓީގެ ގޮތުގަ ވަޒީފާއާ ބެހޭ ގާނޫނުގަ މި ބަޔާންކުރަނީ 10 ދުވަހުގެ ޗުއްޓީއެއް. އާއިލީ ޒިންމާގެ ޗުއްޓީއަކީ މި އާއިލީ މެމްބަރަކު ބަލިވުން ފަދަ މުހިއްމު ޒިންމާއަކާ ގުޅިގެން މި ދެވޭ ޗުއްޓީއެއް. ދެން މި ޗުއްޓީތައް ގާނޫނުގަ މި ބަޔާންކުރާ ޗުއްޓީތައް އެ މުވައްޒަފަކާ ދެމެދު ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން މި އެއްބަސްވުމެއްގަ ކަނޑައަޅައިގެން މި ދޭން ވެސް މި ޖެހެނީ. އާދެ، މިއަދުގެ މި އެޕިސޯޑްގަ ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. އުއްމީދުކުރަން މިއަދުގެ މި އެޕިސޯޑުން ވެސް މުހިއްމު މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް. މިހާ ހިސާބުން މިއަދުގެ މި އެޕިސޯޑް ނިންމާލާނަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.